އަޅުގަނޑު ނަމަކީ އަކްޝަމް އަބްދުލް ގާދިރު. ގިނަ މީހުން އެނގެނީ އިންސްޓަގްރާމް އައިޝުޓް މޯލްޑިވްސްގެ ނަމުން. މިހާރު އަދާކުރަމުންދާ ވަޒީފާއަކީ ސޮނޭވާ ޖާނީގެ ފޮޓޯ އެންޑް ވީޑިއޯގްރަފާ. އަކްޝަމް މި ދާއިރާ ޝައުގުވެރިވީ އަކްޝަމް ކުޑައިރުއްސުރެ ފެށިގެން އާއިލާއާ ރައްޓެހިންނަށް ފޮޓޯ ނަގާ ހަދާ. ދެން ފޯނު، ދެން މިހާރު ކެމެރާއަށް ބަދަލުވިޔަސް. ޝައުގުވެރިކަން އުފެދިގެން އަކްޝަމް ގްރޭޑް 9ގަ ކޯހެއް ވެސް ހެދިން، ޑިޕްލޮމާ އިން ފޮޓޯގްރަފީ. އޭގެއިން ޑިސްޓިންކްޝަނެއް ލިބިގެން އަކްޝަމް އެ ދާއިރާ ދާން ވަރަށް ބޮޑަށް ކުރިއެރުން. އަކްޝަމް ފޮޓޯ ވީޑިއޯ ނަގާއިރު ބޮޑަށް ބަލާ އެއްޗަކީ އެ ހައިއެސްޓް ކޮލިޓީގަ ފުރަތަމަ ނެގުން ދޯ. ދެން ނަގާއިރު ކޮމްޕޮޒިޝަން ރަނގަޅުވާން ޖެހޭނެ. ދެން ގިނަ ފަހަރަށް އަކްޝަމް ހަދާ އެއްޗަކީ ފޮޓޯ އެހެން ވީޑިއޯ އިންޓްރެސްޓިން ކުރަން ވެގެން އެއާ ފޯގްރައުންޑަށް އެއްޗެއް އިތުރުކޮށްލަނީ. އަދި ބެކްގްރައުންޑަށް ވެސް އިތުރު އެއްޗެއް އިތުރުކޮށްލާފަ އޭގެ ޓެކްނީކްސްތައް ލައިގެން ފޮޓޯ ތަފާތުކޮށްލަނީ އެހެން ފޮޓޯތަކާ. ގިނަ ފަހަރަށް އަކްޝަމް އެޑިޓިންގ އެއްޗެހި ކުރަނީ، ބަޓް ބައެއް ފަހަރު އަކްޝަމް ހަމަ ކެމެރާއިން އޭތި ކުރެވޭތޯ ބަލަނީ. އަކްޝަމް މިހާރު އަދާކުރަމުން ދަނީ ސޮނޭވާގެ ފޮޓޯ ވީޑިއޯގްރަފަރެއް ގޮތުގަ. މިތާގަ މަސައްކަތް ކުރާއިރު ގިނަ ފަހަރު ނަގަން ޖެހެނީ ގެސްޓް މާކެޓިން ޝޫޓްސް، ގެސްޓް ވީޑިއޯ އެންޑް ފޮޓޯ ވެސް ނަގައިދެން، އެންޑް މާކެޓިން ފޮޓޯ އެންޑް ވީޑިއޯސް ނަގައިދެން. އެންމެ ފަހުން މިތާގަ ލޯންޗް ކުރި ޗެޕްޓާ 2ގެ ފޮޓޯ ވީޑިއޯ ހަދާދިނީ އަކްޝަމްއާ އަކްޝަމްގެ ކޮލީގް ޖައި. އަކްޝަމް މި ދާއިރާއިން ކިޔަވަން ގަސްތު ކުރަން. އެގޮތުން މިހާރު ހަދަމުން މިދަނީ ބިޒްނަސް އެންޑް މާކެޓިން ހެދުމަށްފަހު ދެން އޭގެ ފަހުން އަކްޝަމް ހަދާނީ ފޮޓޯގްރަފީ މާސްޓާސް. މިތާގަ ވަޒީފާ އަދާކުރުމުން ލިބޭ ބޮޑު އެޑްވާންޓޭޖަކީ މިތަނުން ވެސް ކުރިއެރުމަށް އެމީހުން ވަރަށް ބާރުދޭ. މިސާލަކަށް ޕްރޮޑަކްޓް ފޮޓޯގްރަފީ، ފެޝަން ފޮޓޯގްރަފީ އެއްޗެހި ކިޔަވާދޭ ކޯސްތަކަށް މިތަނުން މިތާ މީހުން ވަރަށް ބޮޑަށް ބާރުއަޅާ. އެމީހުން ޕޭ ވެސް ކޮށްދޭ އިފް ވީ ޕާސް. މި ދާއިރާއިން ކުރިއަށް ދިއުމަށް އަކްޝަމް ބުނާނެ އެއްޗަކީ މީހުންގެ ފާޑުކިޔުންތަކަށް އެހާ ވަރަކަށް ނުބަލާށޭ. އަމިއްލަޔަށް އެކްސްޕްރެސް ކުރުން ދޯ މީގެ އިންނަނީ. އަމިއްލަ ކްރިއޭޓިވިޓީ މީހުންނަށް ދައްކާދިނުން. ޖެހޭނީ އަބަދުވެސް އަމިއްލަ ކްރިއޭޓިވިޓީ ޔޫޒް ކޮށްގެން ކުރިއަށް ދާން. އަބަދުވެސް މީހުންނާ ގުޅިގެން މަސައްކަތް ކުރަން އަސްލު ބޭނުންވަނީ. Photographers should support photographers, and I love that. I love the photographers who support each other. މި ދާއިރާއިން ކުރިއަށް ދެވޭނެ ކަމަށް ބެލެވެނީ އެއީ މިހާރު މިދަނީ ދުނިޔެ ޑިޖިޓަލައިޒް ވަމުން. އެހެންވީމަ ވަރަށް ބޮޑު ޗާންސެއް އެބައިން މިހާރު ބޭރު ތަންތާގަވެސް ކޮންޓެންޓް ކްރިއޭޝަން އެންޑް އިންފްލުއެންސާ އެ ވަރަށް ބޮޑަށް ދޭ. އެހެންވީމަ އަކްޝަމް ދެކޭ ގޮތުގަ މި ދާއިރާއިން ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އެބަ އާދޭ. އެހެންވީމަ މި ދާއިރާއިން ކުރިއަށް ދެވޭނެ. މިހާ ކުޑައިރު ފަށައިގެން ވަރަށް ޗެލެންޖިން ވާނެ ބައެއް ފަހަރު. އެއީ ގިނަ ފަހަރަށް އަމިއްލަޔަށް ހަދާ ކޮންޓެންޓް މީހުން ލައިކް ނުވުމާ އެއްޗެހި ދޯ އިންނަނީ. ފުރަތަމަ ފަށާއިރު ވަރަށް ބޮޑަށް އިންނާނެ އެކަން. މިހާރުވެސް އިދޭ ބަޓް އެހާ ވަރަކަށް ނޫން. އެހެންވީމަ އަބަދުވެސް believe in yourself and keep moving. ދެން އާއިލާ ރައްޓެހިން ވަރަށް ބޮޑަށް އެހީތެރި އަކްޝަމް މިކަމަށް ކުރިއަށް ދާން. އާއިލާ ރައްޓެހިންނާ ނުލާ އަސްލު މިކަމެއް ނުކުރެވޭނެ. ފުރަތަމަ އަކްޝަމް އިންސްޓަގްރާމް ފެށިއިރު އިންނާނެ ހަމައެކަނި އާއިލާ ރައްޓެހިން. މިހާރު ނޭގޭ ބައިވަރު މީހުން އުޅޭ އެއީ ސަޕޯޓް ކުރާ. އާއިލާ ރައްޓެހިން ބުނާ އެއްޗަކީ އަކްޝަމްގެ ފޮޓޯތައް ވަރަށް ރީއްޗޭ. އަބަދުވެސް ދިމާވެއްޖެޔާ ބުނާނެ ހިނގާ ފޮޓޯ ނަގަން ދާން. That's cool އަސްލު. މި ދާއިރާއިން ކުރިއަށް ދިއުމަށް ލައިކް އާއިލާގެ ފަރާތުން ވަރަށް ބޮޑަށް އެހީވި. އާއިލާގެ ސަބަބުން މިހާ ހިސާބަށް އާދެވޭނީ. ބޭބެ އަސްލު ފުރަތަމަ ޖޮބް ވެސް އަކްޝަމަށް ހޯދައިދިނީ ހުރަވަޅި ރިސޯޓުން ފޮޓޯގްރަފަރެއް ގޮތުގަ. ދެން އެތަނުން އެ ޖޮބް ހޯދުމަށް އެޕްލައިކޮށްގެން އެތަނުން ހޮވިގެން އެތަނުން ވަރަށް ބޮޑަށް އެކްސްޕީރިއެންސް ވި. އަކްޝަމް ބޭނުންކުރާ ގެޖެޓްތައް ހޯދީ ފުރަތަމަ ސޭވް ކުރަނީ ވަޒީފާއަށް ގޮސް. ދެން އާއިލާގެ އެހީއާއެކީ ފުރަތަމަ ކެމެރާ ގަންނަނީ. ޓިކްޓޮކް ވެރިފިކޭޝަން އިނގުނީމަ އަކްޝަމް ވަރަށް އުފާވި. ވަރަށް އުފާވި، ވަރަށް ވަރަށް އުފާވި. ދެން ހުރިތަނުން މަޑުންނެއް ނުހުރެވުނު، ހަމަ ޖަމްޕް ކުރެވުނީ ފްރެންޑަކާއެކީ. I was like, "I got verified." That's amazing feeling އަސްލު. އަކްޝަމް ހިތަށް އެރި އެވަގުތު ކުރީގެ މީހުން އަކްޝަމް ފުރަތަމަ ފެށިއިރު މީހުން ކީ އެއްޗެއްސަށް ބެލިނަމަ މިހާ ހިސާބަކަށް ނާދެވޭނެކަން. އަބަދުވެސް believe in yourself. ކުރާހިތްވާ ކަމެއް ކުރާހިތުން ކުރީމަ އެކަން ކުރެވޭނެ. ދެން ބޮޑަށް އުފާވި ތަންކޮޅަކީ އާއިލާޔާ ރައްޓެހިންނާ ޓީޗަރުންނަށް ދާންދެން އަކްޝަމްއަށް ޕްރައުޑް ފީލްވި. Thank you so much, TikTok and Zia, for recommending me. ނިންމާލުމުން ބުނެލަން ބޭނުންވާ އެއްޗަކީ ތިގޮތަށް ސަޕޯޓް ދޭށޭ. ފޮޓޯގްރަފާސްއަށް ބުނެލަން ބޭނުންވާ އެއްޗަކީ ތިގޮތަށް ކުރިއަށް ގެންދާށޭ، ކްރިއޭޓިވްނެސް އިންސްޕަޔާ ކުރާށޭ އެހެން މީހުން. ދެން އާއިލާޔާ ރައްޓެހިންނަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން.